सिंदूर प्रकृति रे केने जन्म हला अलगा बर्ण ही करी लाल बर्ण केनता हला हे सिंदूर कोलिया के जे नहीं हला कि हल्दिया के जे नहीं हला सागवा के जे नहीं हला कि थोफल के जे नहीं हला एक কথা পুরি কহব सिंदूर तुम्हें नारी है की गोपिन सिंदूर केते केन्नो जन्म हला मां माने केते जगह रे लगाबार कथा तमर महिला मने ए महिला नु है महिला महिला की महिला बोल महिला मां माता माने के केते जगह ने लगाबार कथा केती लगाबार कथा केनता करी लगाबाटे बसी करी से लगाबो सुई करी से लगाबो केनता कर सिंदूर लगा जे ने गो हटा तो केनता कर लगाबो जे जागो भेबो पुत्रा बाबा पूर्वा पिला माई गो माई बाबू এই সিন্দুর জন্মকর্তা অতি বহন রে কোহ हिया हमर कला बदन কলা বদন कला পুরা हिया हमर कला बदन जेते बेले जन्म नि हला के आर खूब कला तिला मुई तार मा के बुद्धि बते देनी ने गो ये गो ई पलसोदा दी पेन गला ना जसोदा कहबो जसोदा तांकर मान मोर पिला खूब कलिया हे जे छे केते दिन गोल साबुन केते दिन 2 मास बारे मोखा बोला के एबे खण गरिया दिसु हिया हमर कला बदन मन थार सिंदूर कहू चसन गोपन कान्हे कला बदन हां हां ए बिना माई गो धनु गो मन थार सिंदूर कहू चसन गोपन कान्हे कला बदन माई गो आगो आदि रजरु तो जात गो बाबू सिंदूर बोली सुनात सत्य सत्य जेतेबेले पानी पवन कीट पतंग जीव परम केही नथिले ई धरा पृष्ठ रे आदिमाता जन्म हेले आदिमाता जन्म ही करे आदिमाता रजवती हेतिले लोवानी बती बे हेले आदिमातांक रज जेतेबेले ए वसुधारे पड़ी कर सुखी गला आदिमातांक रजरु एका सिंदूरटा जन्म हेला जन्म हला आदिमातांक रज जिंत लाल वर्ण सितिर पई सिंदूर मध्य लाल वर्ण हेला लाल बर्ण पिला आगो आदि रजरु सिंदूर सब अलंकार तुमे जानक मोर कला बदन के माई गो धनु गो सुना गो बहु सिंदूर बदन मोर कला बदन बाप धन कला कान्हु सिंदूरटा तो जन्म हबार कथा तांकर रजर जन्म हैला 5टा जगती सिंदूर के व्यवहार करा जाय हां हां सर्वप्रथमे मांगरे जिनटा मा माने भसन सेटा कहसन पति पति 2 नंबर मथारे जिनटा दिया जायसी सेटा कहसन सती सती 3 नंबर भगवान के पूजा अर्चना करि सारला परे मा माने गलारे लगा जायसी सेटा कहसन भक्ति भक्ति 4 नंबर रे कर्ण मंत्र नेला परे वैज्येष्ठ बापा माने सिंदूर चंदन को कर्ण रे लगासन लगासन सेटा कहसन दीक्षा दीक्षा आ 5 नंबर निज स्वामी रो मंगल पई संखारिदी करी भगवान के कामना करसन जे मोर संखा सिंदूर सब दिन बंची रहो सेटा कहसन संखावत संखावत एंता भाबरे 5टा जगती सिंदूर के धारण करा जाय सिंदूर के तमे जेंटा पचरार मु तुमको देखा बुझे के कहली यहाँ दे चुल आउ गोटे कथा पत्रामी को माई आसबे जे यहाँ दे नहीं दे कोठे छे जे हेला न गो जई छे तो हाथ तो जो छे आगो सुनी राधिका होई रे मौन मा सुनी राधिका होई रे मौन
মদন আরতে নন্দ নন্দন রাগে কবাট কুমাইলে লাতে ফিটিলা গলা খঞ্জা সহিতে শ্যাম ভিতর উঠরাই বলি বেনি পূজ তুলি নারায়ণ নারায়ণ হে যাই পলঙ্ক পরে বসিলে নারায়ণ হে রাধিকা ঝিঙ্কাছি পয়র আর ওরা অল যুগে নন্দ কুমর গুরু গৌরব কিছু ন জানি নিঃসংখ্যে মো পুরে আসিছু ধাইরে নীল হেলে মোর ঘরু হই যা বাহার রে রাধিকা বিকଣା দেখি মোহন বলন্তি কামনা নহলা পুন এতু দিলে হেব লোকরবাদ ধীরে ধীরে পাদ চাপি গোবিন্দ কদম্ব বৃক্ষরে এতু কার্য নাই নিজ ধামে মুই নারায়ণ নারায়ণ এতু জীবি বলিণ বইলে নারায়ণ পাদরে পাদ অছন্তি পাদকু লয় লগাইলে ব্রহ্মপতিকু পাদর উপরে লদি পাদকু লয় লগাইলে ব্রহ্মপতিকু একত্র করি পরমকু পাশে হকারি আসন গিরি বসিলে যাব তো আসি জীবাসি সখা ইনু করমি বাবা হে যে মানে সখা মোর মাই তো মতে খেদি দেলে এবে মুই বাবা হেমি ন সখা ভিক্ষা মাগি করে পেট পুষবি ন আর কেনতা করবি সখা সখা তাহলে ভিক্ষা মাগে জিমা অলে এবে আমি আসি গনু বাবার উপরে বাবা বেশ হব আইতে লাগে মুই নেই যা মামু ননা ঘর বেলে মুই যাইনি এন্তি খেত সত বলি এন্তি বাবা হবলি কেন পারবো ভিক্ষা দিও গো মাউসি মোর ভিখারি কো লাগি সন্ন্যাসী হেলা যেন
দাণ্ডে বুলি কৃষ্ণ যে সাথে মাগন্তি ভিক্ষা রাধা প্রেমেতে সরি গো মতে মিলিলা শিক্ষা ভিক্ষা দিও গো মা ভিক্ষা দিও হে বেদ ব্রহ্মা আসি রকম গারিমা কৃষ্ণ মন জানি করি বাহারিলে বেদ ব্রহ্মা বাহারিলে বেদ ব্রহ্মা বেদ ব্রহ্মা কৃষ্ণ মন জানি করি বাহারিলে বেদ ব্রহ্মা गुरु ब्रह्मा गुरु विष्णु गुरुदेव महेश्वर गुरु साक्षात परम ब्रह्म तस्मै श्री गुरुवे नमो नमो जा बोलंती यशोदा सुत मोहर बारता सुन देवदाता बस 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 बेदवर कृष्ण कृष्ण चंद्र जय हुई वेद ब्रह्मा तो ही हसी हसी बाप कमल वचन भासी
কি কৃষ্ণচন্দ্র হই কি বেদপতি ব্রহ্মা মতে কি কার্যে ডাকিল প্রভু কাতি লাগে ডাকলো বলুছ হ্যাঁ হ্যাঁ কথা হ হই কি হে বেদপতি ব্রহ্মা হ্যাঁ, হ্যাঁ। তুমি প্রহলা আসন গ্রহণ করো বস তাল প্রভু বসি করে কথাবার্তা হ আহা শ্রীকৃষ্ণ বলন্তি হে দেব সাহি হ্যাঁ, হ্যাঁ। ত্রেতয়া যুগরে মো সুখ নাই পিতা সত্যে পালি বনে গমন যুবা কালে সীতা নেলা রাবণ এ সুগ্রী সঙ্গে মিত্র হই তুমি পূর্বে কহিছিল 16 সহস্র গোপী রম্বিব শ্রীহরি সে কথা হেলা নিষ্পর বেদ বর রাঘল তো রাজ্য ভার বেদ যাহার মায়াকু মোহিত প্রাণী হে তিরি ছাড়কু ন পারিল জিণি উপায় কছি দেবা বতাই মন কলে কার্য সিদ্ধ হই যে পূর্বে সত্য যজ্ঞ কলি যজ্ঞ সমাৎপত হতে অদ্ভুত মু তো বেণু বৃক্ষে ক পাইলি রে মোহন হরাইল পূর্ব জ্ঞান রে মোহন হে কৃষ্ণচন্দ্র হই কি হে বেদবর তুমি যে কথা মানে কহিছিল পূর্বরে 16 সহস্র রম্বিব বলি কহিছিল কইতিলা যে কইতিলা কালী মুগলি রাধিকা ভুবন আগ নিজ নীলজ করি মতে কহিলা বহন কাই বলে কা বলে জানিছ হ্যাঁ তুমি মোর ভঞ্জা হেব আর তোমার সঙ্গে মু কিরতি প্রীতি নাই করি পারে বলে মতে খেদি দিলি মোর মাই তাহলে তুমি তো অপমান করে দিলে তমকু হ্যাঁ হ্যাঁ পুଣି মুগলি বৈকুণ্ঠ ভুবন দেবে না চাহিলা মরা বদন যে ব্রহ্ম হত্যা তো সকলি হ্যাঁ হ্যাঁ ব্রহ্ম দক্ষ তো সকলি পুଣି তো পরে জন্মিলি মুহিম সে কথা হেলা নিষ্ফল বেদ বর যাউছি নিজ পুর বেদ বর আজি মু ଯିବି বৈকুণ্ঠ ভুবন আগ সুখে থেন দিন বিতাইবি পুণ হ্যাঁ হ্যাঁ সে কথা হেলা নিষ্ফল বেদ বর সম্ভাল তো রাজ্য ভার বেদ বর যাহার মায়াকু মোহিত প্রাণী সে তিরি ছাড়কু ন পারিল জিণি উপায় কছি দেবা বতাই মন কলে কার্য সিদ্ধ হই যে পূর্বে সত্য যজ্ঞ কলি সে যজ্ঞ সমাত্মন্ত হুয়ন্তে অদ্ভুত মোহন রে মু তো বেণু বৃক্ষে ক পাইলি ତାଙ୍କୁ ପଞ୍ଚଧନୁ ନିର୍ମାଣ କଲି ପିନାକି ଆରଦ୍ରା ସାରଙ୍ଗ ବୋଲି କୋଦଣ୍ଡ ଆଉ ଗାଣ୍ଡିବ ଛଡ଼ ପାଞ୍ଚ କ୍ଷେତ୍ରୀକୁ ବାଣ୍ଟିଲି ଯେ ରହିଲା ଶେଷ ପଗେକ ତାକୁ ବଂଶୀ ଏକ କଲି ପଦ୍ମମୁଖ ବାପ ସେ ହରିବ ତୁମ ଦୁଃଖ ধরি বাহিব মুরালি পাষাণ সহিতে জীব তরলি যুবা যুবতীଙ୍କ মন মোহন তুমକୁ মোহিবে গোপ অঙ্গনা যে তুমକୁ মোহিবে গোপ অঙ্গনা যে আজা নাম দইলে আসিবে সে ঘরে কৃষ্ণচন্দ্র আগ জানাম ধরিলে আসিবে সে থরে মোহন রে হই কি হে বেদ ব্রহ্মা হ হ
তুমি পূর্বে কহিছিল মানে বেণু বৃক্ষরে সে বাঁশ গোটা তৈরি করিছ সেটা কেন আছে সেটা রহি যাইছে বড় বানলে উড়ে করে নিয়ে যাইছে তুমি পবন দেবতাকে স্মরণ করো সে পবন সে বংশটা আনি দেবে পবন দেবকু সমরণ করো এসে দেব সে আহা পাদরে পাদ ছন্দি পাদকু আগমন কলে পবন দেবঙ্কু পবন আসি কৃষ্ণଙ୍କୁ বଂଶୀ দেলে বংশী বাহি কৃষ্ণ শ্রী মধুরে আস আসরে পবন মোবল কর বহন মোবল কর বহন আস আসরে পবন ଥିଲା ଜଲରେ ପକାଇ ଦେଲୁ ନଳରେ ଆଣ ତୁ ଯାଅ ବହନ ଆଣ ତୁ ଯାଅ ବହନ ଆଣ ତୁ ଯାହ ବହନ ରେ ପବନ 49 ମୂର୍ତ୍ତି ଧରି ପବନ ଯାଇ କୃଷ୍ଣକୁ କଲା ଦର୍ଶନ ଶ୍ରୀକୃଷ୍ଣ ବଇରେ ଯାଅ ଚଞ୍ଚଲେ ବଂଶୀକୁ ଅଛି ଗଡ଼ ବାନଲେ ଯେ ଆଣ ତୁ ଯାଅ ବହନ ତା ଶୁଣି ପବନ ମନ ଛନ ଛନ ମାରୁତି ତଛଣେ କଲା ଗମନ ସେ ପବନ ओहो पंचअग्नि कुंड सिंधु तटरे जलाई अति अग्नि परखरे ता मध्य मुरली देखी पवन সে বাট আছে है कि कृष्णचंद्र से बंशीटा अनल मध्य रही जाइछि मुई केनता कले आनी पारमी सेटाके କେନ୍ତା କରି ଆଣିବ हां লালা অগ্নি জ্বলুছে ভিতরে কেনতা জিগরে আমি আনি পারমি আছে ତୁମେ সে বংশী কে কি আনি করে দাবা হে পবন ତମେ ମନ ନା ଧରି ଦେବ ସେ ଅଗ୍ନିଟା ବୁଝି ଯିବା तुम ना धरले से अग्निटा पानी सहित समान है जीवा ହଁ ପାଣି ସହିତ ସମାନ ହେଇଯିବା कृष्ण नाम को कले सुमरण अनल मध्य पसिले धरी बंशी गोटी तक्षणे लेउटी से पवन कृष्ण हाथे समर्पिले मिलानी मागी चलिले पवन कृष्ण बंशी पाई आनंद ब्रह्म ब्रह्मा घड़ी थिले सत्य जुगरे जे मंदे मंदे बजाइले तिनी पुरो डाक पड़िला चमक बंशी ना दे सुनी विधाता हसिले बंशी ना दे त्रिभुवने बंशी सुबे चहल तपी तपा माने हंती भल जमुना पानी थम्बीभूत हेला गोरु गोपाले त्रिगोपाले चौवन छाड़ी मौन गर्भे गर्भबाल शुणी हेले भल सुजने हे बंशरी डेरी शुणी करने हे सुजने अरे मोहन मुरली राधिका बोली बाजार मोहन मुरली राधिका राधिका बोली राधिका राधिका बोली बाजार मोहन मुरली बाजार मोहन मुरली सखा बंशी बजाला सत राधा आसबे আসবে আসবে ব্রহ্মা वेदपति ब्रह्मा तो कहिछन बोले सत कथा नहीं हेबा ए बंशी की बजामा থরে বাজরে মোর মোহন বংশী বাজরে বাজরে বাজ তার সনকু নেব মনকু আজি আসিবে আসিবে আজ
বাহাইলে সখা বংশী বাহাইলে বেল মোর মাই মোহ নেবে না বলছে বজে দিও যেনটা সুন্দর করে বজা পরদেশি জানা নেই বাড়ি